척택은 팔꿈치 안쪽, 위팔두갈래근 힘줄의 바로 가쪽 오목한 지점에 자리한 폐경의 핵심 혈자리입니다. 팔을 자연스럽게 살짝 구부리면 주름과 힘줄이 선명하게 드러나고 그 바깥쪽을 부드럽게 눌러보면 특유의 압통이나 시원한 반응이 느껴지면서 정확한 위치를 확인할 수 있습니다. 이 부위는 위팔두갈래근과 상완근이 함께 자리하고 있으며 상완동맥이 지나가기 때문에 자극할 때는 세게 누르기보다는 깊이를 조절해 부드럽게 지압하는 것이 안전합니다. 척택은 전통적으로 폐 기능을 부드럽게 돕는 자리로 알려져 있습니다. 폐의 기운이 막히거나 가슴과 목 주변이 답답할 때, 감기 이후 기침이 오래 이어질 때, 미세한 열감이 남아 불편함을 느낄 때 이 혈자리를 자극하면 기침을 가라앉히고 가래를 풀어주는 데 도움이 됩니다. 숨을 깊이 들이마실 때 막히는 느낌이 있거나 숨을 내쉴 때 답답함이 심해지는 경우에도 반응이 민감하게 나타나는 특징이 있습니다. 또한 팔 안쪽의 뻐근함, 팔꿈치 주변의 통증, 전완부의 묵직한 긴장감에도 함께 활용할 수 있습니다. 스마트폰 사용이 많거나 컴퓨터 작업을 오래 하거나 팔을 반복적으로 사용하는 직업을 가진 사람들은 팔 안쪽 라인이 자주 굳는데 이때 척택을 눌러주면 쌓인 피로가 빠르게 풀리면서 팔의 움직임이 훨씬 부드러워집니다. 일상에서 쉽게 활용하는 방법은 엄지손가락으로 약 10초간 지그시 눌렀다가 천천히 풀어주는 동작을 3에서 5회 반복하는 것입니다. 통증과 시원함이 동시에 느껴지는 정도의 압이 가장 좋으며 지압이 익숙하지 않은 사람은 검지와 중지로 집어 올리듯 가볍게 누르는 방식도 부담 없이 사용 가능합니다. 전통적으로 척택과 함께 사용된 한약재로는 폐를 촉촉하게 하는 맹문동, 목의 답답함과 가래를 풀어주는 도라지, 열을 내려주는 지골피 등이 있습니다. 배즙과 꿀은 폐의 진액을 보충하는 데 도움이 되고 유자차와 도라지청은 기관지 보호와 목의 순환을 돕는다고 알려져 있어 척택 지압과 함께 활용하면 시너지가 더욱 좋아집니다. 주의해야 할 사항으로는 팔꿈치 관절이 붓고 열이 나는 급성 염증 상태에서는 자극을 피해야 하며 심장이 약하고 쉽게 두근거림이 오는 사람은 지압 강도를 조절해야 합니다. 체질적으로는 태양인과 소양인에게 잘 맞는 자리로 전해지며 감기 예방과 면역력 관리에도 도움을 줄 수 있습니다. 반면 소음인처럼 폐 기운이 약하고 몸이 찬 사람은 강한 압보다는 따뜻한 찜질이나 부드러운 지압을 병행하는 것이 더 좋습니다. 척택은 호흡기 불편, 기침, 가래, 숨막힘뿐 아니라 팔의 사용으로 인한 통증, 전완부의 강직, 팔꿈치 주변의 뻐근함까지 함께 다루고 싶은 사람에게 매우 실용적인 혈자리입니다. 손끝으로 가볍게 눌러주는 것만으로도 호흡이 부드러워지고 팔의 움직임이 개선되는 변화를 느낄 수 있어 일상 속에서 꾸준히 활용하기 좋은 건강관리법입니다.